สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาอีกคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะมาวางแนวทางลาวพัฒนาค่ะ เป็นวันที่ 26 เนาะ มื้อนี้วันศุกร์ค่ะพี่น้อง เป็นวันศุกร์ ลาวพัฒนาออก 2 ทุ่มครึ่งเนาะค่ะ เห็นอยู่นี่ประวัติของ อ.ปอยเปตเด้อค่ะพี่น้อง อ.ปอยเปต 415 บน 3 ตัวเนาะค่ะ ล่าง 44 วิ่งรูด 5 ตัวเดียว 5 ตัวเดียวของ อ.ปอยเปต แนวทางเพิ่นพี่น้อง 55 เสียดายน่าจะเป็น 44 เนาะ อ.ปอยเปตเนาะ แนวทางเจ้า หัวก่อนพี่น้อง ร่าเริงแจ่มใสก่อน ของ อ.ปอยเปต ให้กำลังใจเนาะค่ะ เป็นกำลังใจให้คือเก่า อ.ปอยเปต เพิ่นก็เป็นคนอารมณ์ดีอยู่เด้พี่น้อง เพิ่นอารมณ์ดี อ.ปอยเปต เบิ่งแนวทางของเพิ่น เอาสายวิ่งสายรูด ผู้ใดรูด ผู้ใดวิ่งกับ อ.ปอยเปต ดีใจนำเด้อค่ะ ที่ผ่านมาเนาะ ที่ผ่านมาดีใจด้วย เอฟซีของ อ.ปอยเปต มาไปใหม่ตามใหม่ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ เด้อค่ะ กราบขอบบุญขอบคุณหลายๆ สำหรับแนวทางที่เอามาวางทางช่องของเจ๊ตา ให้แนวทางมาวางเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ วิ่งรูดค่ะ วิ่งรูดของ อ.ปอยเปต 9 กับ 0 9 กับ 0 2 ตัว 4 หางค่ะ 92 02 98 08 3 ตัวนี่ 3 หางค่ะ 892 689 เพิ่นเด่นท่อกันค่ะ อ.ปอยเปต 9 กับ 0 เด่นเท่ากันเนาะค่ะ เพิ่นวงกลมให้นี่ เด่นเท่ากันค่ะ เน้น 2 หางค่ะ 02 กับ 08 3 ตัวเพิ่นก็เน้นให้ทั้ง 2 หาง 892 689 เนาะค่ะ มื้อนี้วันที่ 26 ค่ะ เป็นวันศุกร์ วันใหม่แล้ว 2 ทุ่มครึ่งไปลุ้นกันต่อกับ อ.ปอยเปตเนาะค่ะ แคปหน้าจอ ชอบกะจัดค่ะ พิจารณาเบิ่ง ชอบกะจัด เป็นจั่งใด เอฟซี ไปต่อกันเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ มีเข้ามีหลุด เป็นเรื่องธรรมดาเนาะค่ะ เอฟซีเพิ่นก็ตาฮักตาฮักเด้พี่น้อง เพิ่นคอมเมนต์เข้ามาในช่องของเจ๊ตา ตาฮักตาฮัก ส่งกำลังใจให้กำลังใจ มีเข้ามีหลุด โอ้ย กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาต่อไปค่ะ ต่อไป ของลุงทรงค่ะ ลุงทรงกะเดินอยู่ค่ะ ถือว่าเดิน ลุงทรง ของลุงทรงกะเดิน 5 วิ่งรูด 5 เนาะค่ะ เพิ่นเข้าไปอยู่ 2 ตัวมา 1 ตัวเนาะค่ะ ของลุงทรง 5 บนเนาะ 2 ตัวมา 1 ตัวของลุงทรงก็ถือว่าเดินดีอยู่ค่ะ ยังเดินยังไม่หลุดเนาะ 22 เพิ่นก็เข้าไปวิ่งรูดทั้ง 2 ตัวเนาะค่ะ เข้าไป 92 ของลุงทรง มาไปใหม่ไปต่อมื้อแลงค่ะ ไปต่อไปใหม่ กราบขอบคุณขอบคุณลุงทรงหลายๆ เด้อค่ะ ที่เอาแนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ลุงทรงลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มาแล้วบนล่างเด้อค่ะ 0 กับ 6 บนล่าง บนล่างวิ่ง 2 ตัวค่ะ 2 ตัว 6 หาง 01 02 05 62 64 86 กันค่ะ ลุงทรงกันไว้ กัน 76 แล้วก็ 76 เอา ผิดอีกแล้วบ่เจ๊ตา สิเป็น 7 หยังล่ะพี่น้องบาดนี้ 76 แล้ว จั่งใดน้อบาดนี้ 76 แล้วสิเป็น 7 หยังล่ะเจ๊ตา ว่าติ เขียนผิดแล้วสิเป็นถูกบ่หึ สิเป็น 77 บ่ เอา ลุงส่งขอโทษขออภัยหลายๆ เด้อค่ะ ขออภัยหลายๆ ที่เจ๊ตาเขียนผิดไป เลขกัน 76 เจ๊ตาว่าต้องเป็น 78 อ้าว นี่ใส่เลยนี่ เนาะ เอา เป็นจั่งใด เอฟซี ขอโทษขออภัยหลายๆ เด้อค่ะ เจ๊ตาก็ได้เนาะเจ้า 76 เป็น 78 เลขกันของลุงส่ง เจ๊ตาเขียนสองเทื่อ 76 แล้วก็ 76 เนาะพี่น้อง โอ้ย ลุงส่งขอโทษขออภัยเด้อค่ะ อย่าถืออย่าซา เจ๊ตาเขียนผิดไปแล้ว น้อมรับคำติชมค่ะ น้อมรับคำติชม สามตัวค่ะ มาเบิ่งสามตัว สามหาง 462 564 568 ค่ะ 568 วิ่งรูดเพิ่นเด่น 6 ตัวเดียวเด้อค่ะ ลุงส่ง สองตัวสี่หางค่ะ เพิ่นเน้นให้ 62 64 68 แล้วก็ 05 นี่ 86 86 แต่กันนี่ต้องเป็น 78 เนาะพี่น้อง เว้าไปเนาะ เจ๊ตาเจ้าเขียนผิดแล้วว่าติ เอฟซี โอ้ยเนาะ อย่าซ่าเนาะพี่น้อง มันผิดไปแล้ว น้อมรับคำติชมค่ะ เนาะ ผิดแล้วก็ผิดเลยแหละเนาะพี่น้อง ผิดแล้วผิดเลย ต่อไปค่ะ แคปหน้าจอค่ะ ใครจะไปต่อกับลุงส่ง แคปหน้าจอค่ะ ใครจะไปต่อกับลุงส่งเนาะ มื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนาเนาะค่ะ 2 ทุ่มครึ่ง ไปลุ้นกันใหม่ ไปต่อของลุงส่งก็ถือว่าเดินดีอยู่ค่ะ แนวทางของเพิ่นเนาะ เอฟซีลุงส่งเป็นจั่งใด ชอบตัวใดก็จัดค่ะ ชอบตัวใดก็จัดเอา พิจารณาเอาเนาะค่ะ เป็นเพียงแนวทางเนาะ รับชมรับฟังเป็นเพียงแนวทางค่ะ พิจารณาเอา เอาที่เราชอบ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ต่อไปค่ะ แนวทางพ่อเก่ง แนวทางพ่อเก่งนี่ก็หลุดไปเด้อค่ะพี่น้อง เดี๋ยวเจ๊ตาเบิ่งก่อน นั่น หลุดไปทั้งสองงวดเนาะค่ะ ชัดเจน หลุดก็คือหลุด เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ แนวทางพ่อเก่งเนาะ หลุดแล้วหลุดเลย มาไปใหม่ไปต่อค่ะ เป็นกำลังใจให้กันและกันคือเก่า กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้มาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ ลาวพัฒนาค่ะ ของพ่อเก่งวิ่งรูด 6 กับ 3 สองตัวค่ะ สองตัวสี่หาง 61 62 35 36 เบิ้ลก็จะมี 66 33 สามตัวสามหาง 63 636 635 361 วิ่งรูดเด่นท่อกันค่ะ ของพ่อเก่ง 6 กับ 3 เด่นเท่ากัน เน้นสองหาง 61 กับ 36 ค่ะ สามตัวนี้เน้นสองหางค่ะ 636 361 เอา ชอบก็จัดค่ะพี่น้อง เป็นเพียงแนวทางเนาะ แนวทางพ่อเก่ง มักเฮาก็จัด ชอบของผู้ใดก็เอาของผู้นั้น แคปหน้าจอไว้เนาะค่ะ ไปลุ้นไปเบิ่งใส่กันมื้อแลง 2 ทุ่มครึ่ง เอาที่เฮาชอบเฮามักเนาะค่ะ เอฟซีอย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ กดกระดิ่งแจ้งเตือน เพราะว่าคลิปปล่อยไปก็จะเห็นทันทีเนาะค่ะ กดกระดิ่งแจ้งเตือน จะบ่ได้พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะค่ะ ว่าถ้าเฮาลงไปแล้ว เอฟซีเพิ่นก็ เพิ่นบ่เห็นเนาะค่ะ เพิ่นบ่เห็น ลงไปแล้วเพิ่นก็ถามเนาะ กดกระดิ่งแจ้งเตือนค่ะ กราบขอบบุญขอบคุณเอฟซีทุกท่านล่ะค่ะ ที่เข้ามาคอมเมนต์ มากดไลค์กดแชร์ มารับชมรับฟัง ให้กำลังแรงใจเจ๊ตาเนาะค่ะ มื้อนี้ขอให้พี่น้องโชคดี 2 ทุ่มครึ่งเด้อค่ะ ขอให้โชคดี ขอให้มีความสุข แล้วก็ขอให้สุขภาพแข็งแรงค่ะ สุขภาพย่อมมาก่อนเสมอ ขอให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ